హలో ఎవ్రీవన్, వెల్కమ్ టు వదినమ్మ రుచులు. ఈరోజు మన ఇమ్యూనిటీని ఎన్నో రెట్లు పెంచే ఒక ఇమ్యూనిటీ బూస్టర్ని చూపించబోతున్నానండి. ప్రస్తుతం కరోనా కేసులు విపరీతంగా పెరుగుతున్నాయి కాబట్టి మనం ఇలాంటి ఇమ్యూనిటీ బూస్టర్ని రోజుకి అట్లీస్ట్ 2 times అయినా సరే కంపల్సరీగా తీసుకోవాలండి. ఇప్పుడు మనం చూడబోతున్న ఈ కషాయంలో యాడ్ చేసే ప్రతి ఇంగ్రీడియంట్ కూడా మన ఆరోగ్యానికి ఎంతో మేలు చేస్తుందండి. ప్రతి ఇంగ్రీడియంట్ కూడా మన ఆరోగ్యానికి ఏ విధంగా మేలు చేస్తుందో నేను మీకు ఎక్స్ప్లెయిన్ చేస్తూ ఈ కషాయాన్ని ప్రిపేర్ చేయబోతున్నాను. చాలా యూస్ఫుల్ ఇన్ఫర్మేషన్ ఉంటుందండి. వీడియోని స్కిప్ చేయకుండా లాస్ట్ వరకు చూసి మీరు కూడా డెఫినెట్గా ఈ కషాయాన్ని ప్రిపేర్ చేసి మీ ఇంట్లో వాళ్ళందరికీ కూడా తాగించండి. ఏ ఏజ్ వాళ్ళైనా సరే ఈ కషాయాన్ని డౌట్ లేకుండా తీసుకోవచ్చు, చిన్నపిల్లలైనా సరే. మరి లేట్ చేయకుండా ఈ కషాయాన్ని ఎలా ప్రిపేర్ చేయాలో చూసేద్దాం. ఈ కషాయాన్ని ప్రిపేర్ చేసుకోవడానికి ముందుగా స్టవ్ ఆన్ చేసుకొని ఇలాంటి గిన్నెని పెట్టుకోండి. పెట్టుకున్న తర్వాత ఆ గిన్నెలోకి 1.5 లీటర్ వరకు వాటర్ని యాడ్ చేసుకోండి. వాటర్ బాగా మరిగించాలండి. హై ఫ్లేమ్లో పెట్టుకొని ఒక 10 minutes వరకు బాగా మరిగించండి. ఇలాగ మరుగుతూ ఉన్నప్పుడు ముందుగా ఇందులోకి 1 teaspoon వరకు లవంగాలను యాడ్ చేసుకోండి. అంటువ్యాధులను కలిగించే బ్యాక్టీరియా పెరుగుదలని నిర్మూలించడానికి ఈ లవంగాలు బాగా ఉపయోగపడతాయండి. తర్వాత 1 teaspoon వరకు దాల్చిన చెక్క ముక్కల్ని యాడ్ చేసుకోండి. ఈ దాల్చిన చెక్క వల్ల మంచి సువాసన మాత్రమే కాకుండా యాంటీ ఆక్సిడెంట్స్ గుణాలను కలిగి ఉంటుంది. తర్వాత మిరియాలని 1 teaspoon వరకు యాడ్ చేసుకోండి. ఈ మిరియాలు మన జీర్ణశక్తికి చక్కగా ఉపయోగపడతాయండి. తర్వాత 1 teaspoon వరకు జీలకర్రని యాడ్ చేసుకోండి. జీలకర్ర వల్ల మనకి ఏదైనా ఎలర్జీ సమస్యలు ఉన్నా సరే తగ్గుతాయి, కడుపులో నులి పురుగులు ఉన్నా సరే తగ్గిపోతాయండి. తర్వాత 1 teaspoon వరకు వాముని యాడ్ చేసుకోండి. ఈ వాము మనకి జీర్ణశక్తికి చాలా ఉపయోగపడుతుందండి. అందుకే మనం చిన్నపిల్లలకి ఎక్కువగా వాముని తినిపిస్తూ ఉంటాం కదా. తర్వాత 1 teaspoon వరకు ఫ్రెష్ అల్లం ముక్కల్ని యాడ్ చేసుకోండి. ఈ అల్లం వాంతులు, వికారం లాంటి సమస్యలని తగ్గిస్తుంది. అలాగే మనం ఎక్కువగా రిఫ్రెష్మెంట్ కోసం కూడా ఈ అల్లాన్ని యూస్ చేస్తాం కదండి. తర్వాత 1.5 teaspoon వరకు బెల్లం యాడ్ చేసుకోండి. ఈ బెల్లంలో ఐరన్ మాత్రమే కాదండి, ఈ బెల్లానికి వేడి చేసే గుణం కలిగి ఉంటుంది. అందువల్లే ఇది జలుబు, దగ్గు లాంటి సమస్యల్ని త్వరగా తగ్గిస్తుందన్నమాట. తర్వాత ఒక 1/2 teaspoon వరకు పసుపుని యాడ్ చేయండి. ఈ పసుపు క్రిములను నశింప చేయడానికి ఉపయోగపడుతుందండి. అందుకే మనం ఎక్కువగా గుమ్మాలకి పసుపు రాస్తూ ఉంటాం కదా. యాడ్ చేసిన తర్వాత ఒకసారి బాగా మిక్స్ చేసుకొని 5 నుండి 10 నిమిషాల వరకు మీడియం ఫ్లేమ్లో పెట్టుకొని బాగా మరిగించండి. అప్పుడు మనం యాడ్ చేసిన ఇంగ్రీడియంట్స్లోని ఫ్లేవర్స్ అన్నీ కూడా వాటర్లోకి దిగుతాయండి. చూసారు కదా, ఇలాగా ఒక 10 నిమిషాల వరకు మీడియం ఫ్లేమ్లో పెట్టుకొని బాగా మరిగించండి. ఇలాగా బాగా మరిగిన తర్వాత స్టవ్ ఆఫ్ చేసుకొని ఈ కషాయాన్ని ఫిల్టర్ చేసుకొని కొంచెం చల్లారిన తర్వాత తాగేయడమేనండి. పొద్దున్నే పరగడుపున 1 టీ కప్, తర్వాత పడుకునేటప్పుడు 1 టీ కప్ తీసుకుంటే చాలండి. ఈ కషాయం ముఖ్యమైన గుణం ఏంటంటే మన బాడీకి వేడి చేయడం అండి. వేడి చేయడం వల్ల మనకి జలుబు, దగ్గు, గొంతు నొప్పి లాంటి సమస్యలు త్వరగా తగ్గిపోతాయి. సో చూసారు కదండి, చాలా సింపుల్గా 15 minutesలో మనం ప్రిపేర్ చేసేసుకోవచ్చు. ఈ కషాయం ఆరోగ్యానికి మేలు చేయడమే కాకుండా చాలా టేస్టీగా కూడా ఉంటుందండి. ఒక్కసారి ట్రై చేయండి. నా రెసిపీ మీకు నచ్చినట్టయితే లైక్ చేసి మీ ఫ్రెండ్స్ అండ్ ఫ్యామిలీ మెంబర్స్కి కూడా షేర్ చేయండి. ఇలాంటి ఇన్ఫర్మేషనల్ వీడియోస్ కోసం వదినమ్మ రుచులు ఛానల్ని సబ్స్క్రైబ్ చేసుకోవడం మాత్రం మర్చిపోవద్దు. మరొక ఇంట్రెస్టింగ్ రెసిపీతో నెక్స్ట్ వీడియోలో మళ్ళీ కలుద్దాం. థ్యాంక్స్ ఫర్ వాచింగ్.